హరే కృష్ణ అన్ని భక్తులకి ఈరోజు గీతా కార్యక్రమం స్వాగతం. నమో విష్ణుపాదాయ కృష్ణ కృష్ణాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. नमस्ते सरस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama
Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. హరే కృష్ణ అన్ని భక్తులకి ఈరోజు గీతా కార్యక్రమం స్వాగతం. సో ఫస్ట్ హాఫ్ అన్ అవర్ మన లక్ష్మీ పాలిక మాతాజీ బ్రీఫ్ చెప్తారు, మళ్ళీ చూస్తాం. హరే కృష్ణ మాతాజీ స్టార్ట్ చేస్తారా? హరే కృష్ణ ప్రభుజీ. నిన్న 8వ అధ్యాయం అటువంటి భగవత్ ప్రాప్తి, దాన్నే అక్షర పరబ్రహ్మ యోగం కూడా అంటారు, దాని గురించి తెలుసుకున్నాం. ఈ రోజు 9వ పరమ గుహ్య జ్ఞానము, దీనే రాజవిద్య రాజగుహ్య యోగం అని కూడా అంటారు. శ్రీ భగవానువాచ ఇదంతు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యజ్ఞాత్వా మోక్షసే శుభాత్. శ్రీకృష్ణ భగవానుడు పలుకుతున్నాడు, ఓ అర్జున, నీవు నా ఎడ ఎన్నడును అసూయ కలవాడు కానందున ఈ గుహ్యతమ జ్ఞానమును మరియు విజ్ఞానమును నీకు తెలియజేసేదను. దీనిని తెలిసిన పిమ్మట భౌతిక స్థితి వలన కలిగే క్లేశము నుండి నీవు ముక్తుడు కాగలవు అని చెప్తున్నారు.
భగవద్గీతలోని మొదటి అధ్యాయము కేవలం ఉపోద్ఘాతం అని చెప్పబడుతున్నది. 2-3 అధ్యాయాల్లో ఆధ్యాత్మిక జ్ఞానము దీని గుహ్యము అని అయి ఉన్నది. తర్వాత 2-3 అధ్యాయాల్లోని కృష్ణ భక్తి భావన సమకూర్చున్నందున అది గుహ్యతరమై ఉన్నది. కానీ ఈ 9వ అధ్యాయము భక్తి వికాసము, భక్తి శుద్ధ భక్తికి సంబంధించినవి ఉన్నది వలన గుహ్యతమముగా పేర్కొనబడింది. ఈ 9వ అధ్యాయంలో ప్రథమ శ్లోకంలోని ఇదం జ్ఞానం అని చెప్పబడింది. అది శ్రవణము, కీర్తనము, స్మరణము, సేవనము, అర్చనము, వందనము, దాస్యము, సఖ్యము, ఆత్మ నివేదనము అనే 9 భక్తులను కూడిన భక్తియుక్త సేవను సూచిస్తున్నది. రాజ విద్య రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. ఈ జ్ఞానము విద్యలకెల్లాను రాజు వంటిది మరియు సర్వ రహస్యములలోని పరమ రహస్యమైనది. పరమ విచిత్రమైనటువంటి ఈ జ్ఞానం అనుభవం పూర్వకంగా ఆత్మ యొక్క ప్రత్యక్ష జ్ఞానమును కలుగచేర్చే ధర్మము యొక్క పూర్ణత్వమై ఉన్నది. ఇది శాశ్వతమైనది మరియు ఆచరించుటకు అత్యంత సౌఖ్యమైనది. సకల సిద్ధాంతములు మరియు తత్వములు సారమై ఉన్నందున భగవద్గీతలోని ఈ అధ్యాయం విద్యలకెల్లా రాజుగా పిలువబడుతున్నది. అశ్రద్ధదానా పురుషాః ధర్మస్యాస్య పరంతప అప్రాప్యమాన్ని వర్తంతే మృత్యు సంసార వర్త్మని. ఓ శత్రుంజయుడా, ఈ భక్తియుక్త సేవ యందు శ్రద్ధ లేని వారు నన్ను పొందలేరు కనుక వారు ఈ భౌతిక జగమునందలి జనన మరణ మార్గములకే తిరిగి వస్తుంటారు. శ్రద్ధ లేని వారు ఈ భక్తి యోగమునందును పొందలేరు అన్నది ఈ శ్లోకం యొక్క సారాంశము. వృక్షములకు నీరు పోయడం ద్వారా కొమ్మలు, రెమ్మలు, పత్రములు సంతృప్తి చెందును మరియు ఉదరమునకు ఆహారం అందించడం ద్వారా ఇంద్రియములన్నీ తృప్తి కలుగును. శ్రీమద్ భగవానుడు భక్తి దివ్యమైనటువంటి సేవ యందు నిలుచుట ద్వారా మనుషుడు సర్వ దేవతలు మరియు సర్వ ఇతర జీవులకు అప్రయత్నంగా సంతృప్తి పరిచిన వాడు అగును. కనుక ప్రతి ఒక్కరూ సర్వ విధములైన కర్మలను ధర్మలను విడిచిపెట్టి శ్రీకృష్ణ భగవాను యొక్క భక్తియుక్త సేవను స్వీకరించవలసిందిగా చెప్తున్నారు. మయా తతమిదం సర్వం జగదవ్యక్త మూర్తిన మస్తాని సర్వభూతాని నచాహం తేష్వస్థితః. సమస్త జగత్తు ఈ అవ్యక్త రూపమును నాచే ఆవరించబడి ఉన్నది. జీవులన్నీయును నాయందే ఉన్నవి కానీ నేను వాని యందు లేను. దేవదేవుడైనటువంటి శ్రీకృష్ణుడు జడమైన ఇంద్రియాలకు అనుభూతుడు కాడు. శ్రీకృష్ణుని నామము, మహిమలు, లీలాదులు ఇంద్రియములచే అవగాహనకు రావు. భక్తియుక్త సేవ యందు నిలిచిన మనుషునికి అతడు స్వయంగా విదితుడు కాగలడు. కనుకనే ప్రేమాంజన చ్యుత భక్తి విలోచనేన అని బ్రహ్మ సంహితలో చెప్పబడి ఉన్నది. ఆ విధంగా దేవదేవుడైనటువంటి గోవిందుని ఎడ దివ్యమైన ప్రేమను వృద్ధి కావించుకునే వాడు ఈ భగవాను సదా తన అంతర్బాహ్యములో కాంచగలడు. నచ మస్తాని భూతాని పశ్యమే యోగమైశ్వరం భూత భృన్నచ భూతస్థో మమాత్మా భూత భావన. అయినను సృష్టించబడిన సమస్తము నా యందు స్థితిని కలిగి ఉండదు. ఆచించమైనటువంటి నా యోగ వైభవాన్ని గాంచుము. నేను సర్వ జీవులను పోషించువాడను మరియు సర్వత్రా నివసించువాడను అయినను సర్వ సృష్టికి కారణనైనందునను ఈ దృశ్యమాన జగత్తులందలి భాగము మాత్రము కాను. సమస్తము తన యందే స్థితిని కలిగి ఉన్నదని శ్రీకృష్ణ భగవానుడు ఇచ్చట పలుకుతున్నారు. శ్రీకృష్ణ భగవానుడు విశ్వమును భరించుతున్నాడనే విషయమును మనము ఊహించాలి. ఎలాగైనా తన యందే సర్వము స్థితిని కలిగి ఉన్నాను, తాను మాత్రము వాటికి పరుడై ఉన్నాడని శ్రీకృష్ణ భగవానుడు ఇక్కడ పలుకుతున్నారు. యథాకాశే స్థితో నిత్యం వాయు సర్వత్ర గోమహాం తథా సర్వాణి భూతాని మస్తాని చుపధారయ. సర్వత్రా వీచినటువంటి ప్రచండ వాయువు సదా ఆకాశం నందే స్థితిని కలిగి ఉండినట్టు సృష్టించబడినటువంటి సమస్త జీవులు నా యందు స్థితిని కలిగి ఉన్నవని గ్రహింపమని చెప్తున్నారు. బ్రహ్మాండమైనటువంటి విశ్వము ఏ విధముగా శ్రీకృష్ణ భగవాన్పై ఆధారపడి ఉన్నదో తెలియట సామాన్య మానవుడికి దాదాపు ఊహాతీతమైన విషయము. అద్భుతమైనటువంటి సృష్టి అనియును శ్రీకృష్ణ భగవాను సంకల్పం చేతనే స్థితిని కలిగి ఉండి అతనికి లోబడి వర్తించుతుండను. సూర్యుడు శ్రీకృష్ణ భగవాన్ యొక్క నయనములలో ఒకటిగా పరిణమించిన ఉన్నాడని మరియు అతడు వేడిమిని వెలుతురును ప్రసరింపచే గొప్ప శక్తి కలిగి ఉన్నాడని తెలుపబడింది. అయినను అతడు ఆ గోవిందుని యొక్క ఆజ్ఞ సంకల్పమునకు లోబడి తనకు నిర్దేశించబడిన కక్షలో పరిభ్రమించుకుంటాడు. అది శ్రీకృష్ణ భగవాన్ యొక్క సంపూర్ణ ఆధీనమునందే నిలిచి ఉండునని వేదవాక్యము ద్వారా మనకి తెలియచున్నది. సర్వభూతాని కౌంతేయ ప్రకృతిం యాంతి మామికాం కల్పక్షయే పునస్తాని కల్పాదౌ విసృజామ్యహం.
ఓ కౌంతేయ కల్పాంతమున సమస్త భౌతిక సృష్టిలు నా ప్రకృతి యందు ప్రవేశించును. తదుపరి కల్ప ఆరంభమున నేనే నా శక్తిచే వాటిని తిరిగి సృజించును. ఈ భౌతిక సృష్టి యొక్క సృష్టి స్థితి లయములు సంపూర్ణంగా శ్రీకృష్ణ భగవాను యొక్క దివ్య సంకల్పం పైననే ఆధారపడి ఉండడం. బ్రహ్మ యొక్క 100 సంవత్సరముల జీవించు బ్రహ్మదేవుని యొక్క కాలం ప్రకారము తను చాలించినప్పుడు ప్రళయము సంభవించును. అనగా అట్టి సమయములందు అంతవరకు ప్రదర్శితమైనటువంటి శ్రీకృష్ణ భగవాను శక్తి అతని యందే తిరిగి లయించుకోను. మరలా విశ్వ సృష్టి అవసరమైనప్పుడు ఆ భగవాను సంకల్పం చేత అది తిరిగి ప్రకటితమవుతుండును. ప్రకృతిం స్వామవష్టభ్య విసృజామి పునః పునః భూతగ్రామమిమం కృత్స్నం అవచం ప్రకృతేర్వసాత్. సమస్త విశ్వము నా ఆధీనమున కలదు. అది నా సంకల్పం చేతనే అప్రయత్నముగా మరలా సృష్టించబడును. నా సంకల్పం చేతనే అంచమున లయమును అందుచుండును. సృష్టి సమయంలోని భౌతిక శక్తి మహాతత్వముగా రూపొందగా భగవానుడు తన తొలి పురుషావతారమైనటువంటి మహావిష్ణువుగా దాని నుండి ప్రవేశించిన. అతడు కారణ సముద్రంలో శయనించి తన శ్వాస ద్వారా అసంఖ్యాకములైనటువంటి బ్రహ్మాండాలను సృష్టించగా దేవదేవుడు వాని యందు ద్వితీయ పురుషావతారమైనటువంటి గర్భోదక విష్ణువుగా రూపమును ప్రవేశించిన. ప్రతి విశ్వము ఈ విధంగానే సృష్టించబడిన పిమ్మట భగవానుడు క్షీరోదక స్థాయి విష్ణు రూపమున ఆ బ్రహ్మాండమునందలి కణములోని సహా సర్వమునందును ప్రవేశించి ఈ విధముగా శ్రీకృష్ణ భగవానుడు సమస్తమునందును ప్రవేశించిన అనే విషయము ఇక్కడ వివరించబడినది. నచ మాంతాని కర్మాణి నిబధ్నంతి ధనంజయ ఉదాసీనవదాసీనం అసక్తం తేషు కర్మసు. ఓ ధనంజయ, ఈ కర్మమంతయు నన్ను బంధింపదు. నేను తటస్థుని వల్లే ఉండి ఈ భౌతిక కర్మలను అంటియడ సదా ఆసక్తి లేని వాడనే ఉంటును. భౌతిక కర్మల అన్యును అతని వివిధ శక్తులచే నిర్వహించబడును. అతడు మాత్రము సృష్టించబడిన జగత్తు యొక్క భౌతిక కర్మల ఎడ సదా తటస్థుడే ఉంటాడు. ఆ తటస్థత్వమే ఉదాసీనవత అని పదము ద్వారా ఇక్కడ తెలియబడుతుంది. అనగా భౌతిక కర్మల యందలి ప్రతి సూక్ష్మాంశము పైనను అదుపు కలిగి ఉన్నప్పటికీ అతడు తటస్థుని వలె వర్తించుతున్నాడు. న్యాయస్థానంలో కూర్చుండే న్యాయాధికారి ఉదాహరణకు ఇక్కడ వసవచ్చును. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతుదానేన కౌంతేయ జగద్విపరివర్తతే. కౌంతేయ, నా శక్తులలో ఒకటైనటువంటి భౌతిక ప్రకృతి నా అధ్యక్షతన వర్తించుతూ స్థావర జంగములను సృష్టించుతున్నది. దాని నియమమును అనుసరించే ఈ జగత్తు మరలా సృష్టించబడుచు లయమును పొందుతున్నది. భౌతిక జగత్తు కర్మలకు దూరంగా ఉన్నప్పటికీ శ్రీకృష్ణ భగవానులే సర్వముకు పరమ అధ్యక్షుడని ఇక్కడ స్పష్టంగా తెలియవచ్చున్నది. జీవులందరూ శ్రీకృష్ణ భగవాను వీక్షణము చేతన జన్మించుతూ తన యొక్క కర్మానుసారము మరియు కోరికలను అనుసరించి వివిధ దేహములను పొందుతున్నచ్చును. అనగా ఈ భగవాను యొక్క ఈ భౌతిక సృష్టితోనే ఎట్టి ప్రత్యక్ష సంబంధం కూడా లేదని తెలుస్తుంది. అవజానంతి మా మూఢాః మానుషీం తనుమాశ్రితం పరం భావమజానంతో మమ భూత మహేశ్వరం. నేను మానవ రూపమున అవతరించినప్పుడు మూఢులు నన్ను అపహాస్యము చేదురు. సమస్తమునకు పరమ ప్రభువైన నా దివ్యత్వమును వారు ఎరగరు. శ్రీకృష్ణ భగవానుడు మానవ రూపం అవతరించినప్పటికీ సామాన్య మానవుడు కారణి ఈ అధ్యాయంలో గడిచిన శ్లోకంలో భాష్యం వల్ల స్పష్టం అవుతున్నది. దీని వలన శ్రీకృష్ణ భగవానుడు మాత్రము దివ్య నియామకుడని బ్రహ్మ సంహిత అనేది తెలుపండి. భౌతిక ఆధ్యాత్మిక జగత్తులలో పలువురు ఈశ్వరులు ఉన్నను శ్రీకృష్ణుడు మాత్రము పరమేశ్వరుడు అని మరియు అతని దేహము సచ్చిదానందమైనది అని భౌతికం కానిదని తెలియపరుచున్నది. శ్రీకృష్ణ భగవానుడు సామాన్య మానవుడు కాకున్నాను మూఢులైన వారు అతన్ని సామాన్య మానవుడిగా అపహాస్యము చేయుచుందని అర్జునుడు స్నేహితుడు మరియు కురుక్షేత్ర రణరంగమున రాజనీతిజ్ఞునిగా సామాన్యుని రూపమున అతడు వర్తించుచున్నందున మానుష్యం అను అతని స్వరూపము వర్ణించబడింది. ఈ కారణములే కాక పలు ఇతర విషయములందు అతడు సామాన్య మానవుల వల్లే వర్తించుతున్నాను. వాస్తవానికి అతని స్వరూపము సచ్చిదానందమై ఉన్నది. మోఘ కర్మాణో మోఘ జ్ఞానా విచేతసః రాక్షసీ మాసురీం చైవ ప్రకృతిం మోహినీం శ్రితాః. ఈ విధముగా పరవశులైన వారు దానవ నాస్తిక భావములచే మోహితులగుదురు. అట్టి భ్రాంతి స్థితిలో వారి ముక్తికి సంబంధించిన ఆశలు కామ్యకర్మలు జ్ఞానము సముపార్జన అన్యును వ్యర్థములగుచున్నవి. శ్రీకృష్ణుడి అపహాస్యము అనుభావంతో వర్తించే వారే దానవ స్వభావులు లేదా నాస్తిక స్వభావులే ఉన్నారు. అట్టి దానవ ప్రవృత్తి కలవారు కృష్ణునికి శరణను పొందరు. కనుకనే దేవాది దేవుడైన శ్రీకృష్ణుని సామాన్య మానవునిగా భావించడం గొప్ప అపరాధము. అట్లు భావించడం వారు శ్రీకృష్ణుని యొక్క
నిత్య స్వరూపమును తెలియలేనందున నిక్కముగా భ్రాంతులు అగుతున్నారు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతి మాత్రితా భజంచనన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం. ఓ పృథుకుమార, భ్రాంతులు కానటువంటి మహాత్ములు మాత్రము దైవీ ప్రకృతిని ఆశ్రయించి ఉందరు. వారు నన్ను ఆదియును అవ్యయుడును అయినటువంటి దేవాది దేవునిగా ఎరిగి ఉండొచ్చే నా భక్తియుక్త సేవలో సంపూర్ణముగా నిమగ్నులై ఉంటారు. మహాత్ములైన వారి వర్ణనము ఈ శ్లోకంలో స్పష్టంగా వర్ణించబడుతున్నది. దేవదేవుడైనటువంటి శ్రీకృష్ణుని శరణము పొందిన వారు శీఘ్రమే భౌతిక ప్రకృతి యొక్క అధీనము నుండి ముక్తిని పొందుదురు. అదే మహాత్ముని నిజమైనటువంటి యోగ్యత. కనుక మనుషుడు తన ఆత్మను ఆ భగవానుని ఆధీనము చేసినంతనే భౌతిక ప్రకృతి అదుపు నుండి ముక్తుడు కాగలడు. శ్రీకృష్ణుడు ఆది పురుషుడు మరియు సర్వ కారణములకు కారణమని సంపూర్ణంగా తెలిసి ఉన్నందున మహాత్ముడైన వాడు తన మనస్సును కృష్ణుని పైననే ఉండి ఇతరముల వైపుకు మళ్లింపడు. సతతం కీర్తయంతో మాం యతంతశ్చ దృఢవ్రతాః నమస్యంతశ్చ మాం భక్త్యా నిత్యయుక్తా ఉపాసతే. ఈ మహాత్ములు దృఢ నిశ్చయముతో యత్నించు వారే సదా నా మహిమలను కీర్తించుతూ నాకు నమస్కారములు అనుసరించుతూ నిత్యయుక్తులై నన్ను భక్తితో పూజించుడు. సామాన్య మానవునికి అధికారిముఖముగా ముద్ర వేయడం ద్వారా మహాత్ముడు కాజాలడు. మహాత్ముని లక్షణములు ఇక్కడ వర్ణించబడింది. మహాత్ముడైన వాడు సదా దేవదేవుడైన శ్రీకృష్ణుని మహిమలను కీర్తించుడు ఎందే నిమగ్నుడే ఉండను. దానికి అనన్యమైన కర్మ ఏదీ లేకుండా ఆ భక్తుడు కీర్తన మందే సదా నియుక్తుడే ఉండగలడు. జ్ఞాన యజ్ఞేన చాప్యన్యే యజంతో మాముపాసతే ఏకత్వేన పృథక్త్వేన బహుధా విశ్వతో ముఖం. జ్ఞాన సముపార్జన యజ్ఞమునందు నియుక్తులైన ఇతరులు దేవదేవుడైనటువంటి నన్ను అద్వితీయునిగా వివిధ రూపులుగా విశ్వరూపంగా పూజించరు. శ్రీకృష్ణునే పలు విధములుగా పూజించి వారు కొందరు కలరు. వారిలో కొందరు ఆర్తులు, జిజ్ఞాసులు, అర్థార్థులు, జ్ఞాన సముపార్జన అయిన వారు నియుక్తులుగా ఉంటారు. అందరికన్నా తక్కువ స్థాయిలో గల ఇతరులు తిరిగి 3 దశలుగా విభజించబడేది. అందులో మొదటి రకం వారు ఆత్మనే భగవానుగా కలిసి తమను తాము అర్పించుకుందరు. రెండవ రకం వారు భగవానికి ఏదో తోచన రూపంలో ఆపాదించి దాన్ని అర్చిస్తారు. ఇక 3వ రకం వారు భగవాను విశ్వరూపంలో ఆమోదించి దానిని అర్చిస్తారు. అహం క్రతురహం యజ్ఞ స్వధాహమహమౌషధం మంత్రోహమహమే వాద్యం అహమగ్నిరహం హుతం. నేనే క్రతువును, యజ్ఞమును, పూర్వల కొసగబడు ఆహుతిని, ఔషధమును, దివ్య మంత్రమును అయి ఉన్నాను. ఆజ్యమును, అగ్నిని, హుతమును కూడా నేనే. జ్యోతిష్ఠోమము అనే వైదిక యజ్ఞము శ్రీకృష్ణుడే. అదే విధముగా స్మృతి అందు తెలియబడినటువంటి మహాయజ్ఞం కూడా అతడే. పితృలోకములకు అర్చించబడినటువంటి ఆహుతి లేక పితృలోక ప్రీత్యర్థము వర్ణించబడే యజ్ఞం కూడా శ్రీకృష్ణ భగవానుడే. యజ్ఞములన్నీ వాస్తవమునకు శ్రీకృష్ణుడే. అనగా శ్రీకృష్ణ భగవానికి భక్తియుక్త సేవ యందు నియుక్తులైన వారు వేదములందు తెలియబడినటువంటి సమస్త యజ్ఞములు నిర్వహించిన వారే అవుతున్నారు. పితాహమస్య జగతో మాతా ధాతా పితామహః వేద్యం పవిత్రమోంకారః రుక్సామయజురేవ చ. నేనే ఈ జగత్తుకి తండ్రిని, తల్లిని, పోషకుడును, పితామహుడును అయి ఉన్నాను. జ్ఞాన లక్ష్యమును, పవిత్రమును చేయబడను ఓంకారమును నేనే. ఋగ్వేదము, సామవేదము, యజుర్వేదం కూడా నేనే అయి ఉన్నాను. శ్రీకృష్ణుని యొక్క తటస్థ శక్తులే అయినటువంటి వివిధ జీవులతో వివిధ సంబంధములు ఏర్పరచుకొని ఉన్నాము. ప్రకృతి కారణముగా అట్టి జీవులలో కొందరు మనకు తండ్రిగా, తల్లిగా, తాతగా, సృష్టికర్తగా గోచరించురు. కానీ వాస్తవమునకు ఇట్లు గోచరించి వారందరూ శ్రీకృష్ణుని యొక్క అంశలే. అనగా తల్లి, తండ్రి వివిధ రూపములలో గోచరించినది శ్రీకృష్ణుడే కానీ వేరెవ్వరూ కాదు. శ్రీకృష్ణుడే వేద మంత్రములకు ప్రణవమని పిలువబడు పవిత్రమైనటువంటి ఓంకారం కూడా శ్రీకృష్ణుడే. సామవేదము, యజుర్వేదము, ఋగ్వేదము, అథర్వణ వేదము నందుల అన్ని శ్లోకములలో ఓంకారము మిక్కిలి ప్రధానమొకటే. దాన్ని శ్రీకృష్ణునిగా అవగాహన చేసుకునవలను. గతిర్భర్త ప్రభు సాక్షి నివాసరణం సుహృతు ప్రభవ ప్రళయ స్థానం నిధానం బీజమవ్యయం. గమ్యమును భరించువాడును, ప్రభువును, సాక్షిని, నివాసము, ఆశ్రయమును, సన్నిహిత స్నేహితుడును నేనే. నేనే సృష్టికి, ప్రళయమునకు, సర్వమునకు స్థానమును, నిదానమును, అవ్యయ బీజము అయి ఉన్నాను. గతి అనగా చేరవలసిన గమ్యస్థానం అని భావం. శ్రీకృష్ణ భగవానుడే చేరవలసిన పరమ గమ్యస్థానము. శ్రీకృష్ణుని తెలుసుకొనలేని వాడు తప్పుదోవ పట్టగలడు. శ్రీకృష్ణుడే సృష్టికి ఆది కారణకుడు మరియు ప్రళయము పిమ్మట సర్వమునకు నిదానమునే ఉన్నాడు. కనుకనే శ్రీకృష్ణ భగవానుడు సర్వ కారణములకు నిత్య కారణమనే తెలియబడినాడు. తపామ్యహమహం వర్షం నిగృహ్ణామ్యుచ్ఛృజామి చ
అమృతం చైవ మృత్యుశ్చ సదసచ్చాహం అర్జున. అర్జున, వేడి నొసగవాడును, వర్షమును నిరోధించువాడును మరియు కురిపించుడు చేయువాడును నేనే. అమృతత్వమును మరియు మృత్యువును నేనే. సత్ అసత్తు రెండును నాయందే ఉన్నవి. శ్రీకృష్ణ భగవానుడు తన వివిధ శక్తులచే విద్యుత్తు సూర్యుల ద్వారా వేడిని వెలుతురును ప్రసరించుతున్నాడు. వేసవి కాలములో వర్షము పడకుండా ఆపునది మరియు వర్షాకాలమున కుండపోత వర్షము కురిపించినది కూడా శ్రీకృష్ణుడే. జీవిత కాలమున పొడిగించుచు మనలను పోషించుతూ ప్రాణశక్తి ఆయన అతడు అంచమున మృత్యువుగా మనకు దర్శనమిస్తున్నాడు. త్రైవిద్యా మాంసోమపాహూత పాపాః యజ్ఞైరిష్ట్వా స్వర్గతిం ప్రార్థయంతే తే పుణ్యమాసాజ్య సురేంద్రలోకం అస్రంతి దివ్యాం దివిదేవ భోగాం. స్వర్గలోకములను కోరుచు వేదాధ్యయమును చేయువారు మరియు సోమరసమును పానము చేయువారు పరోక్షముగా నన్నే అర్చిస్తారు. పాప ఫలముల నుండి పవిత్రులే అట్టివారు పుణ్య ఇంద్రలోకమును జన్మించి దేవభోగములను అనుభవించరు. ఈ శ్లోకంలోని త్రైవిద్య అనే పదము సామవేదము, యజుర్వేదము, ఋగ్వేదము అనే 3 వేదాలని సూచిస్తున్నది. 3 వేదముల అధ్యయనం చేసిన వాడే త్రివేది అని చేసిన బ్రాహ్మణుడు త్రివేది అని చెప్పబడును. నిజమైన త్రివేదులు శ్రీకృష్ణ భగవాను చరణ కమలంను శరణు పొంది అతని ప్రీత్యర్థమై భక్తియుక్త సేవలో నియుక్తులవుతారు. అట్టి భక్తి యోగము హరే కృష్ణ మహామంత్రము జపించుతోడను మరియు అదే సమయమున కృష్ణుని గూర్చి నిజముగా అవగతము చేసుకున్నట్టుకు యత్నించుతోడను ఆరంభమవుతుండును. తేతం భుక్త్వా స్వర్గలోకం విశాలం క్షీణే పుణ్యే మర్త్యలోకం విశంతి ఏవం త్రయీ ధర్మమను ప్రపన్నాః గతాగతం కామ కామా లభంతే. విస్తృతమైనటువంటి స్వర్గలోక భోగములను అనుభవించి పుణ్యమును క్షీణించినంతనే వారు భూలోకమునకు తిరిగి వస్తారు. ఈ విధముగా త్రివేదుల నియమానుసారము ద్వారా ఇంద్రియ భోగమును వాంఛించు వారు కేవలము జనన మరణములచే మరలా పొందుతుంటారు. ఊర్ధ్వలోకములను పొందిన వారు అధిక ఆయుష్ను మరియు ఇంద్రియ భోగములను అధికమైన వసతులను పొందగలిగినను శాశ్వతంగా అచ్చటే ఉండుటకు అనుమతించబడదు. పుణ్యకర్మల ఫలములు నశించినంతనే అతడు తిరిగి భూలోకమునకు రావలసే వచ్చును. మనుషుడు జ్ఞానానంద పూర్ణుడకు నిత్య జీవనమును అనుభవించుటకు ఆధ్యాత్మిక లోకమును పొంది తిరిగి ఈ దుఃఖకరమైనటువంటి భౌతిక స్థితికి రాకుండా ఉత్తమమని చెప్తున్నారు. అనన్యాశ్చింతయంతో మాం ఏ జనాః పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. నా దివ్య రూపమును ధ్యానించుచు అనన్య భక్తిచే నన్ను సదా అర్చించు వారి యొక్క యోగక్షేమములను నేనే వహించును. వారికి లేనివి సమకూర్చి ఉన్నవి సంరక్షించును. కృష్ణ భక్తి రసభావము లేకుండా క్షణకాలము జీవింపలేని శ్రవణము, కీర్తనము, స్మరణము, వందనము, అర్చనము, పాదసేవనము, ఇతర సేవలు కూర్చుట, సత్యము, ఆత్మ నివేదనము ద్వారా భక్తియుక్త సేవ యందు నియుక్తుడై 24 గంటలు శ్రీకృష్ణుని చింతించుట కన్నను అన్యమైనది కావింపడు. శ్రీకృష్ణ భగవాన్ యొక్క సాహచర్యము పొందుటే అతని యొక్క ఏకైక కోరికగా కాగలదు. ఏప్యన్య దేవతా భక్తాః యజంతే శ్రద్ధయాన్వితాః తేపి మామేవ కౌంతేయ యజంచ విధిపూర్వకం. ఓ కౌంతేయ, అన్య దేవతలకు భక్తులై వారిని శ్రద్ధతో పూజించువారు వాస్తవానికి అవిధిపూర్వకముగా నన్నే పూజించుతున్నారు. దేవతార్చనము నందు నియుక్తులైన వారు చేసే అర్చనము నాకు పరోక్షముగా అర్పించబడినను వారు నిజమునకు మందబుద్ధులై ఉన్నారని చెప్తున్నారు. అహం హి సర్వయజ్ఞానాం భోక్తా చ ప్రభురేవ చ నతు మామభిజానంతి తత్వేనాతస్యవంతి తే. నేనే సర్వయజ్ఞములకు భోక్తను మరియు ప్రభువును అయి ఉన్నాను. కావున నా యొక్క వాస్తవమైన దివ్య స్వభావమును గుర్తించలేని వారు పతనమును చెందుదురు. వేదవాంగమయమునందు పలు విధములైన యజ్ఞములు నిర్దేశించబడి ఉన్నాను. వాస్తవానికి అవి అన్యును దేవదేవుడైన శ్రీకృష్ణునికి సంతృప్తి కొరకై మాత్రమే నిర్దేశించబడి ఉన్నవి. ఇక్కడ స్పష్టంగా తెలియబడుతున్నది. యజ్ఞం అనగా విష్ణువు. యజ్ఞుడు లేదా విష్ణువు ప్రీత్యర్థమా ప్రతి ఒక్కరూ కార్యమును వనరించవాలని చెప్తున్నారు. ఒక భౌతిక కోరికను కలిగి ఉన్నచో దాని కొరకై శ్రీకృష్ణ భగవాన్ని ప్రార్థించుట ఉత్తమము. అది శుద్ధ భక్తి కానేరదు. తద్వారా అతడు వాంఛిత ఫలమును పొందగలడు. యాంతి దేవవ్రత దేవాన్ పితॄన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్య యాంతి మజ్జాజినోపి మాం. దేవతలను పూజించేవారు దేవతలలోనే జన్మించరు. పితృదేవతలను పూజించేవారు పితృదేవతలుగా చేరగా భూత ప్రేతములను పూజించేవారు వాని అందే జన్మితురు. కానీ నన్ను పూజించేవారు మాత్రం నాతోనే నివసించురు అని చెప్తున్నారు.
ఉన్నత లోకములో దేవతల కొరకు ఉన్న ప్రత్యేకమైన పూజలు నిర్దేశించబడినవి. వైకుంఠ లోకమునందు దేవదేవుని అర్పించు శుద్ధ భక్తుడు వైకుంఠ లోకమునందు గాని కృష్ణ లోకమున గాని అసంశయంగా పొందును. దేవతలను పూజించడం ద్వారా దేవలోకములను, పితృదేవతలను పూజించడం ద్వారా పితృలోకములను, క్షుద్ర దేవతలను ద్వారా పిశాచ లోకములను మనుషుడు పొందుతున్నాడు. హరే కృష్ణ మంత్రమును జపించడం ద్వారా మనుషుడు ఈ జన్మమునందే పూర్ణుడు అయి భగవద్ధామమును చేరగలడు అనే మహత్తరమైనటువంటి సందేశము సమస్త మానవాళికి ఈ కృష్ణ చైతన్య ఉద్యమం ద్వారా తెలియపరుచుతున్నారు. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అస్నామి ప్రయతాత్మనః. పత్రమునైనా పుష్పమునైనా ఫలమునైనా లేక జలమునైనా ప్రేమతోటి నాకు భక్తితో ఎవరైనా అర్పించో నేను దాన్ని తప్పక స్వీకరించనని శ్రీకృష్ణ భగవాన్ చెప్తున్నారు. మనుషుడు భక్తితో పత్రమును జలమును గాని ఫలమును గాని ఆ భగవానునికి ప్రేమతో అర్పించవచ్చును. భగవాన్ అట్టి ఆ అర్పణమును ప్రియంతో స్వీకరించగలడు. కృష్ణ భక్తి భావన విధానమును అత్యంత సులభము మరియు విశ్వజనీయమై ఉన్నది. ఎవరికి దీని అందు నిషేధములు లేవు. యత్కరోషి యదస్నాసి యజ్జుహోషి దదాసి యతు యత్తపశ్యసి కౌంతేయ తత్పురుష్వ మదర్పణం. ఓ కౌంతేయ, నీవు ఏది వనరించినా, ఏది భుజించినా, ఏది హోమము చేసినా, ఏది దానముసినా, ఏది తపస్సును ఆచరించినా వాటన్నిటినీ నాకు అర్పణముగా వనరింపమని చెప్తున్నారు. ఎట్టి పరిస్థితి అందును శ్రీకృష్ణ భగవానికి మరవకుండానట్లుగా జీవితంను మలుచుకొనుట ప్రతి ఒక్కరి ధర్మము. దేహ పోషణ కొరకు ప్రతి ఒక్కరూ కర్మ చేయవలసి ఉన్నందున తన కొరకు కర్మ చేయమని శ్రీకృష్ణుడు ఇక్కడ ఉపదేశించుతున్నారు. జీవనం కొరకు ఆహారం భుజించిన అవసరం కనుక కృష్ణునికి సమర్పించిన ఆహారమనే ప్రసాద రూపమున మనుజుడు గ్రహించవలను. అదే విధంగా నాగరికుడైన మనుజుడు ధర్మ కార్యములను వనరించవలసి ఉన్నందున వానిని తన కొరకే చేయమని శ్రీకృష్ణ భగవాను పలుకుతున్నారు. అదే అర్చనము ప్రతి ఒక్కరూ ఏదో ఒక దానిని దానం ఇచ్చు స్వభావం కలిగి ఉందరు కావున దానిని తనకే వసగమని శ్రీకృష్ణ భగవాను ఇక్కడ ఉద్దేశించుతున్నారు. అనగా అధికముగా పోగుపడినటువంటి ధనమును మనుషుడు శ్రీకృష్ణ చైతన్యోద్యమం యొక్క ప్రచారం కొరకు వినియోగించవచ్చునని చెప్తున్నారు. శుభ ఫలైరేవం మోక్షసే కర్మ బంధనై సన్యాస యోగ యుక్తాత్మా విముక్తో మాముపైష్యసి. ఈ విధముగా నీవు కర్మ బంధముల నుండి మరియు వాని శుభాశుభ ఫలముల నుండి ముక్తులు కాగలవు. ఇట్టి సన్యాస యోగముతో నాయందు మనసును స్థిరపరచుడు ద్వారా నీవు ముక్తులవై నన్నే పొందగలవని శ్రీకృష్ణ భగవాను చెప్తున్నారు. ఇక్కడ నిజమైనటువంటి సన్యాసి జీవితమున శ్రీకృష్ణ భగవాని సేవకు అంకితము చేయట తప్ప వేరే ఇతర ఆసక్తి లేని వాడే ఉండును. అట్టి వాడు తనను నిత్య సేవకుడు గాను మరియు భగవత్ సంకల్పపై ఆధారపడిన వానిగాను భావించును. అతడు ఏమి వనరించినా భగవాను కొరకే కావించును. చేసడి ప్రతి కార్యము అతడు భగవానికి సేవారూపమున వరణించుచుండును. సమోహం సర్వభూతేషు నమే ద్వేష్యోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మైతేషు చాప్యహం. నేనెవరిని ద్వేషింపను, ఎవరి ఎడను పక్షపాతము కలిగి ఉండను. నేను సర్వుల ఎడ సమముగా వర్తించును. కానీ భక్తితో నాకు సేవను చేసగడి వానికేడు నాకు మిత్రుడై నా యందు ఉండను. వారిని నేను అతనికి మిత్రుడే ఉండును అని శ్రీకృష్ణ భగవానుడు సూచిస్తున్నారు. ఎవరు ఏ విధముగా నన్ను శరణు వేడుతున్నారో వారి ఎడ తదనుగుణంగానే నేను వారిని రక్షణ భారమును వహించను అని దాని భావము. భగవానుడు మరియు భక్తుడు ఇరువురును చైతన్యవంతులే కనుక వారి నడుమ ఇట్టి దివ్య పరస్పర అనుభూతి ఆశ్రయత్వము సమంజసమే. అపి చే సుదురాచారో భజతే మామనన్య భాక్ సాధురేవ సమంతవ్యః సమ్యగ్ వ్యవసితో హి సహ. మిక్కిలి హేయమైనటువంటి కార్యమును వరణించినప్పటికీ మనుజుడు భక్తియుక్త సేవలో నియుక్తుడై ఉన్నచో తన సంకల్పమున స్థిర నిశ్చయుడై ఉన్నందున అతనిని సాధువుగానే పరిణించబడుతుంది. రెండు విధములైన కర్మలు కలిగి ఉండును. దేహమును రక్షించుట కొరకు లేదా సంఘము మరియు దేశమునకు సంబంధించిన నియమ నిబంధనలను పాటించుటకు బద్ధ జీవన స్థితి యందు నిక్కముగా వివిధ కర్మలు కలవు. అవియే బద్ధ జీవన కర్మలు అనబడుతుంది. అవి భక్తులకు సైతము తప్పవు. కానీ తన ఆధ్యాత్మిక స్వభావమును సంపూర్ణంగా ఎరిగి కృష్ణ భక్తి భావన యందు నియుక్తుడైన జీవుడు ఆ బద్ధ కర్మలతో పాటుగా ఆధ్యాత్మిక కర్మలు అనబడు కర్మలను సైతము కలిగి ఉండేది. క్షిప్రం భవతి ధర్మాత్మా స్వస్వచ్ఛాంతి నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి.
అతడు శీఘ్రమే ధర్మాత్ముడై శాశ్వతమైనటువంటి శాంతిని పొందును. ఓ కౌంతేయ, నా భక్తుడు ఎన్నడూ నశింపడని ధైర్యముగా ప్రకటించమని చెప్తున్నారు. భక్తుడైన వాడు నవ విధములైన భక్తుల మార్గం ద్వారా తన హృదయ మాలిన్యమును తొలగించుకొని ప్రయత్నించినట్టుగా ఉన్నాడు. శ్రీకృష్ణ భగవానుడు సదా తన హృదయమునందే నిలిపి ఉండొచ్చే అతనికి పాపములన్నీ సహజముగానే నశించుకోను. శ్రీకృష్ణ భగవాన్ని సదా స్మరించుట అందు వలన అతనికి దానికి కారణం కనుకనే హరే కృష్ణ మహామంత్రమును అనే దివ్య మంత్రాన్ని జపకీర్తుల నిలుపుదల లేకుండా సదా జరగవలను. అట్టి కార్యము భక్తులకు సర్వ విధములైనటువంటి యాదృచ్ఛిక పతనము నుండి రక్షించును. మాం హి పార్థవ్యపాశ్రిత్య ఏపి స్యుః పాపయోనయః స్త్రియో వైశ్యా తథా శూద్రాః తేపి యాంతి పరాంగతిం. పార్థ, నా శరణు చొచ్చు వారు అధమ జన్ములైనటువంటి స్త్రీలు, వైశ్యులు, శూద్రులు అయినప్పటికీ పరమగతిని పొందగలరని చెప్తున్నారు. దీనికి ఉదాహరణ ద్రౌపదీ దేవిని, తర్వాత జగాయి మదాయిలను, తర్వాత గజేంద్రుని కూడా చెప్తున్నారు. భక్తిలో ఉచ్చ నీచ జనుల నడుమ భేదం ఉండదని శ్రీకృష్ణ భగవాన్ చెప్తున్నారు, స్పష్టంగా పడుతున్నారు. భౌతిక భావనలో ఉన్నటువంటి అట్టి విభాగాలు ఉండొచ్చును, కానీ భగవాను యొక్క భక్తియుత సేవ యందు నియుక్తుడైన వానికి అట్టివి ఉండవని శ్రీకృష్ణ భగవానులు చెప్తున్నారు. కిం పునర్బ్రాహ్మణ పుణ్యాః భక్తా రాజర్షయస్తథా అనిత్యమసుఖం లోకం ఇమం ప్రాప్య భజస్వ మాం. ఇక ధర్మాత్ములైనటువంటి బ్రాహ్మణుల గూర్చియో, భక్తుల గూర్చియో, రాజర్షుల గూర్చియో వేరుగా చెప్పవలెన. అందుచే అనిత్యమును అసుఖమును అయినటువంటి ఈ లోకములో వచ్చి ఉన్నందున నా ప్రేమయుక్త సేవలో నియుక్తుడు అగుము అని చెప్తున్నారు. భౌతిక జగమున జనులలో పలు వర్గముల వారు వాసమనుకు వారెవ్వరిని ఈ జగమున సుఖకరమైనటువంటి ప్రదేశము కాదు. కనుకనే అనిత్యం అసుఖం లోకం అని స్పష్టముగా తెలుపబడింది. అనగా ఈ జగత్ అశాశ్వతము, దుఃఖపూర్ణమై సజ్జనుడైన వాడు నివసించుటకు యోగ్యము కాకున్నది. అర్జునుడు రాజర్షుల వంశంలో జన్మించినప్పటికీ అతడు సైతము నా భక్తి యోగమును చేపట్టి శీఘ్రమే నా ధామమును చేరును అని శ్రీకృష్ణ భగవానుడు చెప్తున్నారు. మన్మన భవ మద్భక్తో మజ్జాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః. నీ మనసును సదా నా చింత యందే నిమగ్నము చేయము, నా భక్తుడు వగము, నాకు నమస్కారము చేయము, నన్ను అర్చించుము. ఈ విధముగా నా యందు సంపూర్ణ నిమగ్నుడవై నీవు నన్ను తప్పక చేరగలవని చెప్తున్నాడు. శ్రీకృష్ణుని ధ్యానించుచు దానవులు సైతము కొందరు కలరు, కానీ వారు ఆ భగవానునికి అసూయతో ధ్యానించుతుందరు. అటు వారికి ఉదాహరణము శ్రీకృష్ణ మేనమామ అయినటువంటి కంసుడు. శ్రీకృష్ణుని అతడు సదా తన శత్రువుగానే తలుచుతూ శ్రీకృష్ణుడు వచ్చి ఎన్నడూ తనను సంహరించును అని అతడు సదా భీతితో చెంది ఉండేవాడు. వాస్తవానికి అట్టి చింతనము మనకు ఏమాత్రమూ సహాయభూతము కాదని శ్రీకృష్ణ భగవానుడు చెబుతున్నాడు. దీని యొక్క గీతా పాఠం దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడిని శరణుజొచ్చి ఆయన పట్ల ప్రీతిపూర్వకమైన భక్తియుక్త సేవలు చేయుట ద్వారా అత్యున్నతమైనటువంటి గోలోక బృందావధామమును మనము పొందగలమని చెప్తున్నాను. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. సో ఈ 9వ అధ్యాయము రాజవిద్య రాజగుహ్య యోగము మాతాజీ బాగా చెప్పారు. సో మళ్ళీ కొన్ని విషయాలు స్లైడ్స్లో ఉంది. సో ఈ రాజవిద్య అని చెప్తే ఎలా రాజవిద్య అని చెప్తారు అంటే, ఇది మాతాజీ చెప్పారు అన్ని విద్యాల్లో రాజా. మళ్ళీ మనము ఈ జగంలో కష్టాల్లో ఉన్నాము, జన్మ మృత్యు జరా వ్యాధి. సో ఈ కష్టాలకు మేము బంధనమై ఉన్నాము. సో ఈ విద్య ఇచ్చి మేము ముక్తి పొంది భగవద్ధామం చేరొచ్చు. అంతే ఆ విద్య ఇది. దానికి దీన్ని రాజవిద్య అంటారు. వేరే విద్యలు ఉన్నాయి మనకి, మేము చదువుతాము కాలేజ్ స్కూల్లో, అది మనకి ఈ భవబంధనంలోనే మనకి పెడుతుంది. అయితే ఈ విద్య భగవంతుడు ఏమి ఇస్తున్నారు, ఈ భక్తి ద్వారా భగవంతుని పొందేది, ఇది మనకి ఈ కష్టాల నుంచి ముక్తి చేస్తుంది. కష్టాల నుంచి ముక్తి చేస్తుంది అంటే భగవద్ధామంలో పునర్జన్మం లేదు, పునర్మరణం లేదు. ఇక్కడ రోగాలను చూస్తాము, ఇక్కడ కోవిడ్ చూస్తున్నాము, ఈ రోగాలు అనేది లేదే లేదు.
సో ఆ ధామంకి పొందినాక మనకి శాశ్వతంగా మా అన్ని కష్టాలు పరిహారం అవుతుంది. దానికి ఇది చెప్తారు, దీన్ని రాజవిద్య అని చెప్తారు. మళ్ళీ రాజగుహ్యం అంటే, గుహ్యం అంటే దీనిపైన నమ్మకం లేదు మనకి సాధారణ వ్యక్తులకి. ఈ జగంలో మనకి ఇది భగవద్ధామం మేము పోవచ్చు, మేము ఈ దేహం కాదు, మేము ఈ జీవాత్ముడు పరమాత్ముడ నిత్య సేవకుడు అని జ్ఞానము లేదు. దానికి ఇది గుహ్యమైన జ్ఞానము, రాజగుహ్యం అని చెప్తారు. మళ్ళీ పవిత్రమైనది, ఉత్తమము. ఇది చేసేదానికి చాలా సుసుఖం. ఈ వేరే విధానాల మేము యోగాభ్యాసము, జ్ఞాన ఆర్జన చేసేది, వేదాధ్యయనము, ఇదంతా చాలా క్లేశో అధికరతేషాం అని భగవంతుడు చెప్తారు. అయితే ఈ భక్తి మార్గము ఇది చాలా సుఖకరంగా చేసే ఒక విధానం. సో ఈ అధ్యాయంలో భగవంతుడు వాడిని ధ్యానించేది, వాడిని జపించేది, కీర్తన చేసేది, భగవంతు గురించి వినేది, వాడు ఎన్నో లీలలు ఉన్నాయి, భాగవతం, రామాయణం, ఈ లీలలు వినేది. సో ఇది సుసుఖమైన ఒక ప్రాసెస్. ఇది మళ్ళీ భగవంతుడు చెప్పింది అన్ని నాలోగానే ఉంది అని మీకు చూపిస్తూ ఉండేది. మీకు ఈ చరిత్ర తెలుసు. యశోదమ్మాయి ఒకరోజు కృష్ణ విరోధంగా అంతా వాళ్ళ ఫ్రెండ్స్, బలరాముడు కంప్లైంట్ చేసేది, కృష్ణ మన్ను తింటా ఉన్నారు అని. అప్పుడు యశోదమ్మాయి కృష్ణ నోరుని తీసి చూస్తే అంత లోకాలు కనపడుతుంది. అదే భగవంతుడు ఇక్కడ చెప్తా ఉండేది 4-8-9 శ్లోక, అన్ని లోకాలు నాలోగానే ఉన్నాయి, అన్ని బ్రహ్మాండాలు నాలోగా ఉన్నాయి, అన్ని దేవతలు నాలోగా ఉన్నారు, అన్ని జీవరాశులు నాలోగా ఉన్నారు అని యశోదమ్మాయికి, తల్లి యశోదకి అన్ని కూడా కనుపుతుంది. సో కృష్ణుడు ఈ విశ్వరూప దర్శనం మళ్ళీ 11వ అధ్యాయంలో చూపిస్తారు. ఈ యశోదమ్మాయికి కూడా అన్ని విశ్వం నాలోగానే ఉంది అని చూపించారు కృష్ణుడు. సో కృష్ణుడు ఆదేశించి అన్ని లోకాల్లో తెలుసుకొని పోతుంది. మళ్ళీ మహాత్ములు ఎవరు అని చెప్పారు. మహాత్ములు అంటే ఎవరు సదా భగవంతుడ ధ్యానంలా, భగవంతుడ స్మరణంలా ఉన్నారు అని ఇక్కడ ఒక ఉదాహరణ ఇస్తున్నారు. ఒక ఆచార్యులు మాధవేంద్ర పురి, వీళ్ళు చైతన్య మహాప్రభు వాళ్ళ గురువులు, వాళ్ళ గురు, గ్రాండ్ స్పిరిచువల్ మాస్టర్ అంటారు. సో వీళ్ళు బృందావనంలో వీళ్ళు నివసించినప్పుడు కృష్ణుడే స్వతహా వచ్చి వాళ్ళకి కనుక్కునేది ఒక ఇతిహాసం మేము వింటాము. సో శుద్ధ భక్తులకి భగవంతుడు అంత ఆత్మీయుడు, వాళ్ళని రక్షించుతాడు, పాలించుతాడు. ఒక ముఖ్య శ్లోకము ఇప్పుడు మేము వినేది, అనన్యా చింతయంతో మా ఏ జన పరిపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. ఇక్కడ భగవంతుడు చెప్తున్నది, ఎవరు నన్ను యావ చింత లేక నా గుర్చే వాళ్ళు అనన్యంగా వాళ్ళు చింత చేస్తే నేను వాళ్ళకి సంపూర్ణంగా వాళ్ళని నేను రక్షణ చేస్తాను, మళ్ళీ వాళ్ళకి ఏం లేదు అది ఇస్తాను. యోగక్షేమం అంటే లేనిని ఇస్తాను, నేను ఉన్నవి సంరక్షిస్తాను. సో దీన్ని గురించి ఒక చరిత్ర చెప్తారు. ఒక ఆచార్యులు యమునాచార్య అని, రామానుజాచార్యుల గురువులు అని చెప్తారు. వాళ్ళు ఈ ఒక శ్లోక పైన భాష్యము, భగవద్గీత భాష్యం రాస్తా వాళ్ళు ఆలోచిస్తారంట, కృష్ణుడు ఎలా స్వతహా రావాలి, కృష్ణుడు దేవుడు, గోలోకనాథుడు, వాళ్ళ అధికారులు కృష్ణుడు సేవకులైన దేవతలు ఉన్నారు, వాళ్ళు మనకి భక్తులకి ఏం కావాలో ఇస్తారు అని వాళ్ళు ఆలోచించితే, వాళ్ళు వహామ్యహం, అహం అంటే కృష్ణుడు చెప్తుండేది నేను ఇస్తాను చెప్పేది కృష్ణుడు నేరుగా ఇచ్చలే, కృష్ణుడు ఎవరైనా దేవతల మూలక అరేంజ్ చేస్తాడు, వ్యవస్థ చేస్తాడు అని రాశారంట. సో దీని తర్వాత వాళ్ళు ఒక మధ్యాహ్నం సమయము వాళ్ళు నదికి పోయి స్నానం చేసేదానికి పోతారంట. ఆ సమయంలో వాళ్ళ ఇంటికి ఒక అందమైన బాలకులు వస్తారంట. వాళ్ళిద్దరూ ఎంతో భారం మోసుకొని ఈ ధాన్యాలు, పండులు అంతా మోసుకొని వస్తారంట. వీళ్ళింట్లో వీళ్ళ భార్య ఉన్నారు. భార్య చూస్తారు, ఇంత అందమైన బాలకులు వస్తున్నారు, ఇంత భారం మోసుకొని వస్తున్నారు అని చూస్తారంట. మళ్ళీ వాళ్ళకి అడుగుతారు, మీరు ఎవరు పంపారు, మీకు అంత ధాన్యాలంతా ఎవరు ఇచ్చారు చెప్తే వాళ్ళు ఇద్దరు చెప్తారంట, మీ భర్తుడు, మీ పతి ఎవరు యమునాచార్యులు మనకి ఇవంతా మోసుకొని పోయేదానికి చెప్పారు. మేము చిన్న బిడ్డలు, మనకు కాదు అని చెప్పాము. అయితే వాళ్ళు చెప్పారు, లేదు మీరు చేయాలి అని, చూడండి మా వెనకాలి మీరు బర్రను కూడా చూడొచ్చు, వాళ్ళు మనకి కొంచెం ఇది ఇచ్చారు, ఏట్లు ఇచ్చారు అని.
సో దీన్ని చూపిస్తారంట కృష్ణ బలరాముడు. దీని తర్వాత వాళ్ళు భార్య వాళ్ళు, మీరు ఉండండి, నేను మీకు ప్రసాదం చేసిస్తాను, తినుకొని పోండి అంటే, లేదు లేదు లేదు, మేము ఇక్కడ ఉంటే మళ్ళీ మీ భర్తుడు వచ్చి మనకి మళ్ళీ మేము వచ్చేస్తారు మనకి అని వాళ్ళు అక్కడి నుంచి పరిగెత్తిపోతారంట. దీని తర్వాత యమునాచార్యులు వస్తారు, చూస్తారు వాళ్ళ భార్య కోపంగా ఉన్నారు. ఏమి విషయం అంటే, ఇట్లా ఇద్దరు బాలకులు వచ్చారు, వాళ్ళు వచ్చి వాళ్ళకి ఇంటికి ఏం కావాలి అంత ప్రావిజన్స్, వెజిటేబుల్స్, ఏమేమి మనకి కావాలి అగత్యం ఉంది అంతా ఇచ్చిపోయారు. సో మళ్ళీ తర్వాత వీళ్ళు ఎవరు, వాళ్ళు ఏ రీతి ఉన్నారు అని అడిగినప్పుడు వీళ్ళు చేస్తారు ఇట్లా కృష్ణ బలరామలు అని వాళ్ళకి తెలిసింది. వాళ్ళకి స్వతహా భగవంతుడే వచ్చి అన్ని ఏమి వాళ్ళకి జీవనం అగత్యాలు ఉన్నాయి అంతా ఇచ్చాడు అని వాళ్ళకి తెలుస్తుంది. అయితే యాల వాళ్ళ వెనకాలి, భగవంతుడి వెనకాలి ఒక బీటింగ్స్, ఒక దెబ్బలు చూసింది అని చెప్తారు. ఈ భక్తులు ఈ రీతిగా భగవంతుడు ఇచ్చేలే, వాడు ఎవరో మూలకం ఇస్తాడని ఆలోచన చేయకూడదంట. భగవంతుడే నేరంగా వచ్చి ఇస్తాడు. భగవంతుడు అంత భక్తుల పైన అంత ప్రీతి భగవంతునికి. యోగక్షేమం వహామి అహం, వహామి అహం అంటే నేను నేరంగా వచ్చి ఇస్తాను. సో మేము మన పక్కించి మేము భగవంతుని గురించి ఆలోచన చేయాలి, మన భక్తి చేయాలి, మళ్ళీ మనకి భగవంతుడు మనం చూసుకుంటాను. మనం భగవంతుడికి మేము శరణాగతి కావాలి. భగవంతుడు వాడు నేరుగానే వచ్చి మనకి ఏమి ఇవ్వాలో ఇస్తాడు భగవంతుడు. సో మళ్ళీ భగవంతుడు మనకి ఈ దేవత పూజ చెప్తా అది అవిధి పూర్వకం. అవిధి అంటే, విధి అనేది భగవంతుడికి నేరంగా పూజ చేయాలి. అవిధి అంటే ఇండైరెక్ట్ గా దేవతల మూలక మేము ఏమో కోరికలు మనకు మేము కోరేది. సో మళ్ళీ ఈ భక్తి ఎలా భగవంతునికి మేము నైవేద్యం అర్పించాలి అని, సో ఇది ముఖ్యమైన విధానము, దీన్ని అనుసరించాలి. భగవంతుడే చెప్తున్నారు, నాకు ఎవరైనా ఒక భక్తి భావమించి ఒక పత్రము, ఒక పుష్పము, ఒక ఫలము, ఒక నీళ్లు ఇస్తే నేను దాన్ని స్వీకరిస్తాను అని. సో ఇది మేము ప్రతి ఒక్కరు ఈ అలవాటు చేసుకోవాలి. మేము ఏమి తినే ముందు భగవంతునికి నైవేద్యం అర్పించాలి. అది సాత్వికం ఆహారం అవ్వాలి, అది రాజసిక తామసిక ఆహారాలు కాదు, సాత్వికమైనది. అది అర్పించి మేము తినాలి మేము. సో మళ్ళీ ఇంకొకటి భగవంతుడి ఇక్కడ చెప్పేది, నా భక్తులు నాకు ఎంత ప్రియలు అనేదానికి, వాళ్ళు కొన్నప్పుడు ధర్మపథం నుంచి వాళ్ళు ఇది డివేట్ ఏంటని కూడా, అది స్టార్టింగ్ లా, అది ఇప్పుడు కాదు, ఈ వెనకాలి అలవాటించి మన హ్యాబిట్స్ నుంచి మళ్ళీ మేము పతన అయితే భగవంతుడు చెప్పారు, వాళ్ళు శీఘ్రంగా వాళ్ళు స్థితమవుతారు నా దృఢభక్తిలా, దానికి వాళ్ళని మీరు క్రిటిసైజ్ చేయొద్దండి అని భగవంతుడు వాళ్ళని సాధువునే పిలవాలి అని చెప్తున్నారు మనకి. ఈ మాట చెప్తా భగవంతుడు చెప్పేది, నా భక్తుడు ఎప్పుడు కూడా నాశనం అవ్వలేదు. కౌంతేయ ప్రతిజాని నమే భక్త ప్రణశ్యతి. సో అని ఇక్కడ మీరు చూస్తుండేది, ఒక సమయంలో భీష్మ పితామహుడు మళ్ళీ అర్జునుడు మధ్య ఆ యుద్ధమైనప్పుడు కృష్ణుడు అర్జునుడ సంరక్షణానికి వాళ్ళే ఒక ఆయుధం నిన్ను గ్రహణ చేసేలే, నేను నిరాయుధుడిగా ఉంటాను అని భగవంతుడు చెప్పారు. అయితే కూడా ఈ మహాభారత యుద్ధంలో ఒక సమయంలో అర్జునుడు రక్షణానికి భగవంతుడు ఈ ఒక చక్రంని ఆయుధుడు రీతిలో తీసి భీష్మ పితామహాన్ని హత్య చేసేదానికి పోయారు. ఈ దృశ్యం మీరు చూస్తున్నారు. చెప్తారు దీని వెనకాలి ఏమంటే చరిత్ర, ఇవి వెనుకదేమో భీష్మ పితామహాలకి దుర్యోధనుడు వాళ్ళకి చెప్తారు, మీరు సంపూర్ణ పరాక్రమంగా మీరు యుద్ధం చేస్తాలే, దానికోసం ఎలాంటే మీ మనముడలే అర్జున కూడా, నేను ఎట్లా మీ మనముడో వాళ్ళు కూడా మీ మనముడే. సో అప్పుడు భీష్మ పితామహులు చెప్తారంట, నేను నెక్స్ట్ డే 5 బాణాలు పెట్టాను, ఈ 5 బాణాల్లో 5 పాండవుల్ని హత్య చేస్తాను చెప్తారంట. అయితే దుర్యోధనుడికి దాని నమ్మకలే, ఆ 5 బాణాలని మీరు నాకు ఇవ్వండి, నేను మీకు రేపు ఇస్తాను యుద్ధ భూమిలా అని చెప్తారంట. ఈ శుద్ధి భగవంతునికి శ్రీకృష్ణుడికి అన్నీ తెలుసు. అర్జునుడికి చెప్తారు, నీ వెనకాలి ఈ దుర్యోధనుడు మీకు ఒక వరం ఇచ్చాడు. ఇచ్చాడు అంటే, మీరు అర్జున నువ్వు దుర్యోధనుడిని గంధర్వుల నుంచి రక్షించావు, గంధర్వుల నుంచి రక్షించినప్పుడు వాళ్ళు నీకు వరం ఇచ్చారు, మీరు దాన్ని స్వీకరించక ముందు ఎప్పుడైనా నేను తీసుకుంటానని చెప్పారు. ఈ రోజు 5 బాణాలను తీసుకోగలరా అని చెప్తారు. సో కృష్ణ ఆజ్ఞ ఇదయ్యి అర్జునుడు దుర్యోధనుడు దగ్గర వచ్చి వాళ్ళు చెప్తారు, వెనకాల నీకు రక్షణ చేసింటి నేను గంధర్వాల నుంచి, ఈ రోజు నీ వరం కావాలి అని చెప్తారు. ఏం కావాలి, నీకు రాజ్యం కావాలా, ఈ యుద్ధంని నేను ఆపేస్తున్నా అని చెప్తారు. లేదు నాకు ఏమి యుద్ధం నిలిపించేదొద్దు, యుద్ధం చేద్దాము, అవుతే నీ 5 బాణాలు ఏమున్నాయి అది నాకు ఇవ్వు అని చెప్తారు.
మళ్ళీ 5 బాణాలని తీసుకొని వస్తారు. దీని తర్వాత భీష్ముడికి తెలుస్తుంది ఇది కృష్ణుడు ఒక ఇది ఇట్లా అయింది అని. వాళ్ళు అప్పుడు ఒక ప్రతిజ్ఞ చేస్తారంట, ఈ రోజు నేను ఏ రీతికి ఫైట్ చేస్తాను అంటే అర్జునుడు హత్య కావాలి, లేకుంటే వాళ్ళ స్నేహితుడైన శ్రీకృష్ణుడు శత్రుని తీసుకోనాలి, వాడు మా ప్రతిజ్ఞని వదిలేయాలి అని. సో దీన్ని పూర్వకంగా మేము చూసేది ఇక్కడ. ఆ రోజు భీష్మ పితామహులు ఎంత పరాక్రమంగా యుద్ధం చేస్తారు అంటే అర్జునుడు రథమించి కింద పడతారు. ఇంకేమి అర్జునుడిని హత్య చేయాలి భీష్ముడు. అయితే కృష్ణుడు అప్పుడు ఈ చక్రం తీసుకొని భీష్మ పితామహుడి దగ్గర భీష్మ పితామహుని హత్య చేసే చూపిస్తారు. అప్పుడు భీష్మ పితామహుడు ఇప్పుడు అన్ని అస్త్రాలు వదిలేసి భగవంతుడు నేను చెప్పింది ఇదే, నీవు ప్రతిని నేను వదిలేస్తావు అని, నువ్వు పూరించావు అని వాళ్ళు భగవంతునికి శరణాగతి, నువ్వు చంపాలంటే నన్ను హత్య చేయి. ఇన్ఫాక్ట్ భీష్మ పితామహులు భక్తులే, అర్జునుడు కూడా భక్తులే. సో భగవంతుడు ఇద్దరిని కూడా రక్షించాలి, అర్జునుడిని రక్షించాలి, ఈ పక్క భీష్మ పితామహుల మాటని ప్రతిజ్ఞని పెట్టాలి. ఆ చేస్తా భగవంతుడు తన మాటనే, తన ప్రతిజ్ఞనే భగవంతుడు వదిలేశాడు. అంటే మేము చెప్పవచ్చు భగవంతుడు సత్యవంతుడు కాదు, వాడు చెప్పింది యుద్ధభూమి ముందు దుర్యోధనుడికి నేను యుద్ధంలో శస్త్రంని తీసేలేని, అది ఈ రోజు శస్త్రం తీసాడు అని. భగవంతుడు దానికి ఈ డజంట్ మైండ్, భగవంతుడు తన మాటని కొన్నప్పుడు వదిలేస్తాడు. అయితే తన భక్తుల మాట ఏముంది దాన్ని భగవంతుడు ఖండితంగా నిలుపుతాడు. సో ఇక్కడ భీష్మ పితామహుల మాటని భగవంతుడు నిలుపుతున్నారు, మళ్ళీ అర్జునుడు కూడా రక్షించుతున్నారు. అంటే భగవంతుడు భక్త వత్సల అని వాడు ఫేమస్. భగవంతుడు సత్యవంతుడు అని కాదు, సత్యవంతుడే వాడు. అయితే ఇక్కడ మనకి కొన్నప్పుడు ఈ సిచ్యుయేషన్స్ చూపించేది భగవంతుడు ఎక్కువగా భగవంతుడు భక్తవత్సల ఈజ్ మోర్ ఫేమస్ ఎస్ భక్తవత్సల దాన్ యాజ్ ఏ మారలిస్ట్ ఆఫ్ దిస్ వరల్డ్. మళ్ళీ లాస్ట్ గా మేము వినేది ఎవరు కూడా భగవంతుడ ధామాన్ని పొందొచ్చు. భగవంతుడు చెప్తుండేది ఎంత వెనకాలి వాళ్ళు ఒక వ్యక్తిలా ఉండొచ్చు, చాండాలు ఉండొచ్చు, ఇంకొకటి ఉండొచ్చు, అయితే భగవంతుడు భక్తి సేవ చేసే ద్వారా ఈ పరమ పురోగతిని పొందొచ్చు అని భగవంతుడు స్పష్టంగా చెప్తున్నారు ఇక్కడ. సో ఎవరు కూడా భగవంతుడు అనుగ్రహం పొందొచ్చు అని. లాస్ట్లో ఎట్లా మేము భగవంతుడు అనుగ్రహం పొందేది అనేది, మేము భగవంతుడిని నిత్యంగా స్మరణ చేయాలి. మన్మన అంటే భగవంతుడిని స్మరణ చేయాలి. ఈ కలియుగంలో చేసే స్మరణ అంటే భగవంతుని నామం చెప్పేది, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే అని భగవంతుడి నామం చెప్తా మేము స్మరణ చేయాలి. మళ్ళీ వాడి భక్తులు అవ్వాలి. మేము ఈరోజు ఎన్నో భక్తులు, ఏమేమో దేశ భక్తులు, రాజ్య భక్తులు, కుటుంబ భక్తులు, సమాజ భక్తులు, ఇవంతా వదిలేసి మేము కృష్ణ భక్తులు కావాలి. సో ఈ 4 మేము చేస్తే మన్మన భౌమద్భక్తో మధ్యాజి కృష్ణుని పూజించి కృష్ణునికి మేము నమస్కారాలు సాష్టాంగ ప్రణామాలు అర్పించితే భగవంతుడు చెప్పేది ఖండితంగా నా ధామానికి మీరు వస్తారు అని, మా మనుష్య జన్మ పరిపూర్ణత మేము సాధించుతాము. సో ఈ అధ్యాయం రాజవిద్య రాజపూజ యోగము, ఈ భగవద్గీత 18 అధ్యాయాలు ఇది మధ్యలో ఉంది. ఇది ముఖ్యమైనది భగవంతుడు చెప్తుండేది. నేను భక్తి ద్వారా వాడిని పొందొచ్చు అని మేము అవగాహన చేసుకున్నాను. సో అయింది ఈ రోజున గీతా పాఠము. ఎవరికి ఏమైనా పాయింట్స్ యాడ్ చేయాలా, ఏమైనా క్లారిఫికేషన్ కావాలంటే యాడ్